ใดเนาะ มื้อละ 10 คน 20 คนพุ้นน่ะ ปลอดภัยเมือบ้าน ตายเบิดแล้ว ห่วย อาจจะน้อยผู้สอนนี่ก็สิตายนำก้น ตายยังกูบ่ป่วย เอาบ่ป่วยจั่งใด ข้อยเห็นเป็นเบาหวานอยู่ เบาหวานนั่น มันกับเจ้าได้ยินเขาซอยบ่ ซอย ผู้ใดสิอยากกินยาเนาะ จบมาแต่ไสตั้งคลินิก จบมาแต่ชั้น 4 พุ้นล่ะพ่อ จบชั้น 4 จ้า ชั้น 4 ป.4 บ่ บ่ ชั้น 4 เลย ถึงชั้น 4 ถึงชั้น 4 จ้า จบมาแล้วตั้งคลินิกเลย แม่น รวยหลาย เรียนก็บ่จบ แต่ว่าหังรวย รวยแฮง ลูกเขยฝรั่งส่งมาให้ใช้เองเดือนละ 200,000 300,000 พุ้นน่ะ เลยตั้งคลินิกรักษาคน ก็เลยเปิดคลินิก เออ เดี๋ยวๆ อันเปิดจักปีแล้ว เปิด หัวก็เปิดมื้อนี้ เปิดมื้อนี้ จ้า ว่าก็เป็นตาเสีย เปิดมื้อเดียว คนไข้กะทั้งจะแม่นนั่นมากสินี่ มีคนไข้เยอะหรอกเนาะ มีอยู่ แน่นอนเลย บ่มีจังใดนะเด้ เสียเหลียงๆ นั่งอยู่หน้าห้างเลยเด้ ไผล่ะ นะเด้ ตุ้มขาหัวเหลี่ยมๆ อยู่นั่นเด้ เสียเหลืองๆ เนี่ย เออ โอ้ย เบิ่งเด้อ รักษาดูแลเจ้าของเด้อ ไผก็ได้ อากาศนะ อีหล่าพะนะ โอ้ย แต่ก็หนาวแท้ อีหล่ามันก็เป็นไง อีหล่ามันมาแต่ไสลูก สวัสดีค่ะคุณหมอ อันนี้ว่าเป็นหมอ อ่ะ หมอ หมอเนี่ย หมอมันจะแม่มึงใส่ชุดสีฟ้าหั่นนะ อันนี้ภารโรง เลี้ยวขวา เอ้ย คุณหมอเขาก็ใส่ชุดสีขาวอยู่แท้แม่ทุกทีนี่ นี่ก็ว่าเป็นแม่ชี แม่ชีแม่ชี โอ๊ย เป็นตาย้านแท้ ดีเด้อ ไปหาแขวไปละหั่นน่ะ แล้ว เดี๋ยวๆ อีหล่ามาหยัง มาหาหมอนี่ค่อยลอย มาหาหมอ คือพวกตี ผัวตีเลยเป็นไร เออ เดี๋ยวเรื่องจริง คนไข้อีหยังมาเป็นตาย้านแท้ หมอรักษาไปนะ คนเนี่ยยังอยากเข้าเป็น อันโรคนี่หมออันรักษาบ่ได้ดอก มันเป็นโรคติดต่อตัวนี้ ฮะ มันเป็นโรคติดต่อ ได้หมอ โอ๊ย นี่ ว่าแล้วว่า ไม่เอาอะ มันแบบหมอหั่นแหล้ว ไม่เอากัน เป็นจังได๋ล่ะบัดนี้ พ่อใหญ่จารี เอาดูแล้วเจ้าของก็ ได้แล้วบัดนี้ โอ้ย โอ้ย เฒ่าปานใดก็เฮ็ดบ่คือ ยังอยากเล่นนำเด็กน้อย ไปบอกซุว่าโรคติดต่อ เอามาคืน คันกูว่า คันกูบ่เฮ็ดนำ มันสิว่ากูบ่เล่นนำ พ่อ เอาคืนให้มันซะพ่อ เจ้าเฒ่าแล้ว เอาคืนให้มันซะ เอาคืนให้มันซะ เอามาคืนก่อย ฮะ เอามาคืนก่อย เอาไว้ขึ้นเนาะ หา โอ้ย เป็นอย่างนี้ โอ้ย ให้ถือพ่อเอง อันนี้มันบ่เป็นไร เหรอ มันเป็นวิงเวียนตัวนี้ อันคุณหมอรักษาไปเนี่ย ถ้าจะให้รักษาอีหลีนั่งลงซะก่อน นั่ง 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 ไม่เอาอ่ะ นั่งลง ใส่ละลง ลงเมนเขียนว่าเป็นลงกิน กูบอกมึงนั่งลงที่เจ้าเถอะ นั่ง นั่ง นั่งลานะ นั่งใส่นั่งนี่ละนั่ง ไม่ได้นะ โอ้ โอ้ แต่จะเป็นเบาเนี่ย เออ กูจะต้องไงเนี่ย เพราะ อ่ะ อันคนไข้มาแล้วเฮ็ดจั่งใดต่อบัดนี้ ต้องซักประวัติก่อน ซักประวัติก่อน เออ เดี๋ยวเบิ่งก่อนเด้อ หาหยังวะ หาหยัง หาหยัง เดี๋ยว เออ หาพ่อข่อยลืมข้าว อีหยัง ข่อยลืมข้าว ไปเอามาให้ข่อยแน่ เอาหยังล่ะ ไปเอาแฟ้มมาแน่เร็วๆ เร็วๆ เอาแฟ้ม จ้า เอาแฟ้มมาหยัง นี่ซักประวัติคนไข้ มันเป็นซักแนวนั้น ซักแบบใดจ๊ะน่ะ ซักประวัติสอบถามว่าบ้านเกิดเมืองนอนอยู่ไส ชื่อหยังหรือเปล่า เออ เป็นอะไรมา ก็เป็นหัวก็เป็นหมอมื้อแรกเนาะ ตื่นเต้นไปจักหน่อย โอ้ย เสียงเลยแล้วคนไข้เด้อ อัน คนไข้คะ จ้า โอ้ย มาจ้ายาวแท้ จ้าสั้นๆ จ้าสั้น ๆ โอ้ย สั่นมันก็สั่นโพด โอ้ย แม่นจามเอา คนไข้ชื่อหยังคะ ชื่ออีหลี อีเหลน ชื่อเข้าโรงเรียนนะคะ ชื่อเข้าโรงเรียนชื่อไทม์ อันชื่ออีเหลนเนี่ยค่ะ ชื่อไทม์ลอย ไม่ลอยนั่น กูลอย กูได้เติมลอยเขา อันคนไข้คะ จ้า นั่งอยู่เฉยๆ นะคะ เดี๋ยวจะจ่ายยาให้นะ ขึ้นมาเทิงห้างจังซี่ อีหยังเกาะ ผู้ใดปล่อยช้างขึ้นมาพี้ ช้างอยู่ไสอีกล่ะ เฮ็ดหยังล่ะหั่นน่ะ คนไข้ ว้าย โอ้ย คนอีหลีสิมาเป็นตาย้าน ว้าย มึงลองมาผีเบิ่งค่ะ ว้าย ผีมีจริง ว้าย ผีอยู่ไสหรอ ยืนอยู่นี่เด้ ตบปากกันจักบาดซั่นเด้ ตบปากพะนะ คนดีนี่ แต่คนตัว คนจังได๋มันคือขิงขาด ขิงขาดยังจะสิมาใส่ชุดคลุมท้องจังซี่ คนอีหยังจังค่อยมาผู้ใหญ่แท้ เอา ถามจอกหลอดแจกแหลกแต่หมอโรงพยาบาลนี่แม่ กินข้าวอิ่มไหม กินข้าวอิ่มไหม กินข้าวอิ่มไหมแล้วมาหาหมอท้องอืด เป็นอีหยังค่ะ จ้า ว่าเป็นหยังคุณหมอขา ท้องอีฉันละใหญ่ขึ้น ใหญ่ขึ้น บ่แม่นอีหล่ากินบ่ขี้จักเทื่อติ ฮะ สงสัยกินข้าวแล้วบ่ขี้ออกเด้นี่ บ่ขี้จังได๋ ขี้อยู่มื้อละสี่เทื่อพุ้น ก็เป็นท้องร่วงตายแล้ว คือท้องใหญ่แท้ เออ จ้า แม่นบ่มา 9 เดือน สงสัยสิมีลูก เออ มึงสงสัยหาแม่มึงติ มึงมีลูกก็หั่นน่ะ มันมีลูกแล้วติคุณหมอ โอ๊ย ก็มีลูกแล้วก็ท้องแม่อยู่แล้ว แต่มันสิแล่นออกมาหั่นล่ะ เอาอีหลีสิ จ้า ไม่นะหรอ เออ เจ็บท้อง หาเสียวอีหยังอยู่นี่ บ่ได้เสียว ฉันเจ็บท้อง อาเจ็บท้องก็คือว่าไปหาขี้หาตดพุ้นน่ะ ห้องน้ำพวกคุณน่ะ ขี้ ไปปวดขี้ ไม่ได้ปวดขี้หยัง ก็ใครจะมาเจ็บท้อง คือนี่มึงกินส้มกินแซวหลายติ บ่ได้กินส้มกินแซว มึงเป็นหยัง กูสิออกลูก พ่อ หมูสิ พ่อเขาสิออกลูกได้เฮ็ดจั่งใดบาดนี้ หมูสิคลอด หมูสิคลอด หมอทำคลอดให้ฉันแน่ ว่ามันเป็นตาย้านแท้ ไปเตียงคนไข้อยู่ไสนี่ เดี๋ยว เอานั่งลงเลยแล้ว มึงเป็นหมออีหลีวะเนี่ย ตาย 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 เฮ็ดจั่งใดจั่งค่อยสิออกเป็น โอ้ เขาบ่ห้ามออกคือหมาเลย มันกระทันหันแท้ ว้าย เฮ็ดจั่งใดบาดนี้พ่อ พ่อ พ่อ หมอ หมอไปไหนแล้ว ปวดท้อง หมอขอดูก่อนนะ ดูยังกระดูกเลยไหม ฉันปวดท้อง ปากมดลูกเปิดไปเนาะบาดนี้ เบิ่ง เบิ่ง หมอ คนไข้เขากำลังซื่อๆอยู่ โอ้ยหมอ หมอขี้เดียด หมอใครไว้เนี่ย โอ้หมอ เป็นอีหยังคือมาเฮ็ดแหลกกาดตากอยู่หั่นแท้ซั่น ขี้กระป๋องก้านแหลก หมอเบิ่งไปไป โอ้ย หมอก้านเลียด โอ้ย หมอ เอาทำคลอด ทำคลอด ไปเบิ่ง ไปเบิ่งเนี่ย โอ้ย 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 หมอพอแล้ว เอียงละหมอ หูเด็ก หูเด็ก แม่นบ่ล่ะ เบิ่งดีๆเด้อ หูเด็กอีหยังจะค่อยเป็นยังไง เอา เป็นยังไง เป็นยังไง ใส่เด็กน้อยอีหยังมายาวแท้ เป็นยังไง ใส่บีบปากบ่ลูกจ้ะ นั่งดี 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 เป็นจั่งใดบัดนี้พ่อเด็กน้อยมัน เอาทางออก ทางออก ทางออก มันต้องกลับหัวเด็กน้อยพ่อ เดี๋ยว เดี๋ยว ไม่หยัง ทำคลอดอีหยังคือมีแค่ผู้เดียว ผู้ช่วยหมออยู่ไหน คนตายเราเป็นผู้ใด คิดไปทางพุ้น หาผู้ซอย หมอไปไวๆเนี่ย อ้าว อันคนไข้คะ เนี่ย อันผู้ซอยหมอเล่นไพ่บ่ทันมาแหมค่ะ เฮ็ดหยังบัดนี้ อันซอยหมอนี่ อีนี่เสียงดัง อีนี่เสียงดัง ซอยหมอทั้งซอยเลยค่ะ ซอยซื่อๆกูก็ได้เป็นหมอติบาด โอ้ย ให้มันเข้าเสียงดัง ให้มันเข้าเสียงดัง เบิ่งให้แน่นะ เสียงดัง เสียงดังเลย เฮ็ดจังเลย อันนี้มันเศร้าห้อง โอ้ย บ่แม่น เอาลูกออก ผ่าออก ผ่าออก สิผ่าออกจะได้ไงนี่ ไปหามีดมาผ่า ไปหามีดมาแน่ ผ่าท้องออก ไปเอามีดมาให้แน่ อิหยังก่อ เอามีดมาผ่าตัดหัวเด็ก ผ่าท้อง ขนาด ฮะ ผ่าเอาเด็กน้อยออก โอเคปะล่ะหมอ แม่ นี่สิ เออ เสียหมอโลด หมอเรียนมา ไม่ยังอ่าน โจกก่อน อะไรเร็วเลยนะ ไม่งั้นไม่ได้เจ็บท้อง อีบุญช่วยหมอ โอ้ย ไม่ได้ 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 จกไปได้ จก จกไปเร็ว จก จกไปเร็ว เร็ว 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 เอาเร็ว เร็ว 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 ถอด เร็ว ถอด อันนี้เขาว่าแผลเก่า เฮ้ย ถ้าตายเนี่ย ข้อยบ่รับผิดชอบเด้อ หัวเกี่ยวเด้อ ไป เบิ่งเอาเด้อ เบิ่งเอาเด้อหมอเด้อ แต่บ่เบิ่งนำเด้อ อีโต้ อีหยังหมอ กูหยอกเด็กน้อยก่อน โอ้ย เดี๋ยวมาถูกกับใครด่ากูจะขี้ อีหมอ สวัสดีค่ะ สวัสดีค่ะ แม่นกน้อยเสียงอีสานค่ะ